అబ్బబ్బా ఏం వానలు 4 దినాల సంది ముసురే ముసురు మొగల మీద కాళేశ్వరం ప్రాజెక్టు మోటార్లు పెట్టినరా లేదంటే మబ్బులకు చిల్లు పడ్డదా అన్నట్టు ఏం పోతుంది. ఈ వానకు నాని ఇన్మే కరిగేటట్టున్నది. దేశమంతా పడుతున్న ఈ వానలతోటి ఒక పర్షాన్ అయితే లేదుల్లా. ఈ ఏడు కాలం మంచినే ఉన్నది కదా, టైంకే వానలు పడుతున్నాయని సంబరపడే లోపట్నే అతివృష్టితోని ఆగం చేస్తున్నాయి కదా ఈ వానలు. దేశమంతా జోరుగా పడుతున్న వానలతోటి ప్రాజెక్టులన్నీ గేట్లు ఎత్తుకుంటున్నాయి, చెరువులు ఆలుగులు దుంకుతున్నాయి, వాగులు మత్తర్లు దుంకుతున్నాయి, చేను శెల్కలు చెరువులైనాయి, రోడ్లు అయితే నదులైనాయి, అంపుకున్న కాలనీలైతే కాలువలే వాడుతున్నాయి. కొన్ని జాగల్లా ఇల్లు మునిగి జనం అవస్థలు పడుతున్నారు. ఛత్తీస్గఢ్ లో చూడుండ్రి, బియ్యం లోడుతో నస్తున్న లారీ గడ్డి పోస లెక్క ఎట్లా కొట్టుకపోయిందో. ఇక్కడ చూడుండ్రి, మెడల లోతు నీళ్ళలా జనం ఎట్లా అరగోసలు పడుతున్నారో. వరదలకు ఇండ్లు మునిగి వస్తువులన్నీ కాగితం పడవ లెక్కనే వెళ్తున్నాయి. చాలా మంది నిల్వ నీడ లేకుంటాయినరు. ఇక తెలంగాణలో అయితే వానలు ఎట్లనో ఇల్లు ఉచ్చుకునేటట్టే ఉన్నాయని సీఎం కేసీఆర్ సారు బళ్లకు కాలేజీలకు సెలవులు ఇచ్చి పడేసిండు 3 రోజులు. ముసురుకు చాలా మంది బయటకు వద్దామంటే జంకుతున్నారు. పిల్లాజెల్లు ఉన్నోళ్ళు ముసలోళ్ళ తిప్పలైతే చెప్పవశం కాకుంటున్నది. ఎండపొడు ఎప్పుడొస్తుందని మబ్బుల దిక్కు తలక ఎత్తి చూస్తుండ్రు. మరి ఇంకా 2 వద్దులు వానలు ఇట్లనే ఉంటాయని వాతావరణం వాళ్ళు చెప్తుండ్రు. మరి పైలం अरे